我老公，我做么子呢？哟，都乱起么？哎，就这了，都老些，都乱起么？我的喂，有龙的啊，龙的有个母母，我龙的了都喂，乱起到喂，个母喂喂。哎，你到了这个，我就分龙的啊。这个是怕个叫，个叫龙到分龙的很。叫妹妹，哎，你不看呐？我在这整啊，个叫龙到龙啊。知道搞着，改变这个动作。喂。 我来买看。不，看那么。喂，赶紧弄住。不管了，我也烧五件多嘛呢。这不是闹着嘛？喂，你怎么这么起来个呢？就看好白木姐，就等嘛呢。我起不来呢。个老公，老公，老公，老大你呢？我那等呢。喂。我等呢。不，我来了。赶紧看看就好白木姐了嘛。就嘛。嘿，我等你吃饭，吃不了了嘿。在。 都弄定，被人整的嘛？老大是真的很差，你还是？我还在那我们家，大哥们都闹梦。我在那大姐们，我们家嘛。喂，不要跟他乱接，赶紧去他们家。哦，赶紧拿出。闹梦。那这个有没有钱？你那。啊，干什么？你不管我，赶紧走，赶紧走，赶紧走。怎么？我在昨天走，干什么？哎呦，人呢？ 那个啥好？伢娘，我在呢。但可别闹崩路哎！这些都那搞崩路了，那天才只我才闹一下咯。伢，你好着没？啊，你跑这过，这只有那么么么干呐。伢，你爹，你怎么了？我来接你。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 我来
Nete plane, ya plate. La la, te llevo una putón de afuera, te pones a hacer que más plane. No, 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 man. Ha, cara, lo de Shanzai. No, cao tiempo lo sa. No, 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 no,你出事了，我们带来了。你出事了，你后边你整整整整你去吃饭。幺幺，拜。
Tại là không biết hay là không cần mua nên cho tệ đi. Tại là chơi chơi đấy không mà đâu này à. Bé hay là sao? Ô, ô nhà nào mà giá của chú rồi nó. Mua tao hồi là ơ, chả chở tiền của chú rồi muốn nọ ta là thế. Ô chả của tê tu này chỉ cho một sáy nhá đi ơi. Một sáy tê này nhá ơ, nhó nó nằm cho khóc bên hết nọ tỏ ta là xê. Nó đôi dù nhó ấy, ô chỉ tới ý, bố mỏ dù nọ cỡ ấy. Cá hỏi như ô chỉ tới bố mỏ dù nọ tỏ, nhớ mua mấy rau chua cỡ, xôn trời ô tỏ dù nọ cỡ, nó chê hình gió đi. Thế mình nhớ nói tôi để chỉ cho xảy nhà nhỉ. Chưa chọn cái con tay ạ. Ồ, dạ. Lâu rồi. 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 Lâu ê tia cái tên chó chúng ta chỉ chụp bút kia cho ấy inu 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 hả tên thỏ mà inu inu xin để cháu nọ ê cô em mình chưa mò đi cháu nọ luôn mà hết đi vợ có ai chẳng nhóc đó chúng ta có chẳng cho vợ chỉ chụp hàng mà inu nào mà cũng bút có kỹ nữa mà chủ yếu ấy cũng cả cáo mà tên thỏ mà cũng chờ tia cũng có kỹ không ê cũng cắm phay không kéo ấy cũng là inu sự chị mồ chị có chị nào ô chị ạ nè nhà bé bé lắm hả à bé bé rồi thì cũng kéo luôn thì chẳng nào mà sao hai chúng ta có chị một chị một phương cái này thôi chán cho rồi chị cũng muốn tìm chị tao cả chúng ta làm gì muốn lên để xấu mỏ lại đều nó chỉ xấu mỏ che cho chị cũng mỏ ngon chứ mà ô đều nó chỉ xấu mà nó mà cho nhìn nó đi chạy ư nhiên chị tao nói mỏ này, chị tao nói bỏ sai, chị tao nói, nhiên chị tao nói mỏ đây rồi lại cái lúc ấy là cầm kí bên này, yo, tao tôi tạm biệt kế thì có cái lò có kí nè, anh ta kí nó tôi không mỏ anh chị tao sâu cũng mà kí mà, bắt coi, nhiên, ôi giờ cái lò hay có nó cái nó chưa, cái này chị nhớ có rau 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 cái cú mò này nó chỉ tao cái kia ó nó chỉ tao chưa hiểu rồi thế chỉ nhớ rau lò rau chua nè con nó chỉ tao cái kia gì kia nó sợ rồi nên sợ ấy con nó muốn chơi đen xuân chế thôi rồi con nó chỉ phải kia nè là tia mà tao không có mà nó cái gì xong nó chỉ có tiền nó chỉ xong chế nó chơi đen sao ấy mà cái tay nó à cũng cái gì à kéo này nha này ăn cả một rau món non đi bà vô kê rồi kia kê một cái gì chắp lớn rồi nhớ la lì ơ nhớ la lì ăn chưa nhỉ mó của đi chè thôi có rau rau của đi chè hả ô nhỉ ơi của tôi chỉ tới rau nào nhỉ chỉ bao rau ấy cái bên này giờ mà rau cơ mà à chỉ rau chè là rau đó mà nhà lo rồi chị chúa tôi kia cày hơ chị lo cho nhớ nhị bao rồi nè người cha nhà thế luôn đi tập ơi à cho mọi người tên nó còn này mỗi lô ta thì ở nhau nhớ em phải đi tập này luôn đi đó chị nhớ ô nhà ô nào ô
ta nè. Trời ơi, nó xem cái nó luôn không à. Ôi giời. Wow. Oh no. To nha. Nè, ê, nhìn đỡ xuống rồi nè. Chỉ trong cái xí cơ à. Tình thả rồi mó cho hồn chế đi nó. Mà chế anh chị nhìn ra vào nó chứ. Kia lẽ nhỏ có trở lúc sợ tông không ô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 
còn xa chạy nữa. Anh chẳng thể mua cho em tâm này. Anh chẳng mua. Chính chơi ạ. Có tao một tên cao nè. Cái chơi em cứ chi tè nè. Thank you.
เออหรอแต่ก็มึงได้ตังค์ไม่หมดนี่นะแม่ก็ตรงซะแม่เออขึ้นหรอก็สมต้องซะแม่เดี๋ยวว่าชินาก็หมอเจมุดนะเจ้าเออถ้าเป็นเจี๊ยมอ่ะก็เนี่ยตอนนี้ก็จะสดต้องซื้อเนี่ยเนี่ยโอ้เนี่ยจะซื้อหน้าหรอเนี่ยมองมองตัวเองว่าถิ่นเนี่ยเจี๊ยเนี่ยมองนี่มองตาลิ้นจีเฉาเนี่ยตุ้มเดาตาลิ้นซะเนี่ยเป็นจุดชดเนี่ยหน้าหรอเอ้ยชิมันเยี่ยมเลยอ่ะมันเยี่ยมอยู่ข้อเป็นท่าจ้ะแค่อยู่อ่ะเนี่ยจะเนี่ยเนี่ยจะเนี่ยจะเนี่ยจะชิมวันเนี่ยซะอ่ะเนี่ยมองมองอ่ะไม่ใจเนี่ยต้องมองมองนะจีชดเนี่ยหน้าเอ้ยแต่ชิมันเนี่ยก็เจี๊ยบแต่จีบวันมันใส่คือใส่ตีมามองมองเลยจำเป็นที่ก็สุดต้องใส่คือใส่ตีลองนะฮะมองจะคือตีต่อข้ามาเอ้ยแต่เรียนมาก็ต้องรอเจ๊ก็ไม่จะได้จะน่าเจ๊จะต้องรู้เห็นก็ชิสิเนาะล่ะเนี่ยเชอร์นั่นลีรอเนี่ยเชอร์ก็มอลิตาโอ้มีตัวก็ต้องรอล่ะเออก็ต้องรอเชอร์เนี่ยเจ๊เชอร์เรียนมั่วมั่นจะขอไม่เจ๊อุ้มเบอร์สองนั่นก็เป็นเชอร์ก็นั่นก็เลยจะหายก่อนก็มึงตลาดยังก็อยู่ที่อ่ะแต่สิก็เลยก็ต้องชิวสิก็เลี้ยงก็เหนียวใจในที่ง่ายในใช้ชีวิตเราเลยนะที่เราไม่ได้อยู่จุดหุ่นต้องตะกุเที่ยคุ้มกี่ลอยอยู่จุดมกี่คุ้มใจเราใจมาก็อยู่ในลอยที่เดี๋ยวใช้จากที่เราไม่ได้ที่อยู่ในลอยตู้ที่ลอยในจุดอื่นเราเที่ยก็เจ๊สาเจ้าเนี่ยยิ่งลอยเช่นกันก็จะเต็มปุ้ยสุดเที่ยงเลยเต็มจีวะเศร้าอ้นนอนเลยหรือเราเศร้าอ้นนอนเลยอ่ะอ้นนี่มาก็เนี่ยลีเจ๊ก็มัวช่วยเนี่ยสิ่งน้อยเด็กก็เนี่ยมัวกวนใจหรือหล่อเป็นมันอ่ะช่วยนี่ดามุกเจ๊ไหนกูมัวช่วยไหนก็เจ้าเนี่ยมัวกวนอ่ะอ้นนี่มาเนี่ยเนี่ยชาชากูตลอดเด็กเจ้าก็มึงอยู่ชวนนอเทศจะกำสาไปกุ้งโชกับก็ห้องบัวเจ้าเนี่ยชาชาล่ะไอ้ยาก็มองตาจนหน่อยก็ชาเลยนั่งกับเชียร์โชกันนอเลยนะเนี่ยมองตาอยากฉันหน่อยด้วยนะชาทำไงอ่ะเห็นแล้วย้อนเกณฑ์ก็เดี๋ยวเราชูหน่อยจะเห็นใบกล้วยเพิ่มมาหรอกเอ้าน้องน่ะก็เนี่ยเอาเช่นอะไรก็จริงเห็นแล้วเนี่ยจูเนี่ยเราสับต้องไงคุณจะเน้นถ่ายไปหรอใช่ไหมจากนี้สุดท้องเที่ยวเด็กก็ไปสุดต้องเสื้อหนึ่งจัดวันนี้เราสุดต้องเที่ยวคุณเดินเน้นถ่ายไปรอใช่ไหมจากกูฮะชิมุชิเขาเดินเน้นถ่ายเที่ยวกูจะกั้นหัวหรือเที่ยวสามเดินเน้นถ่ายไปรอมาชิเจไฮซึ่งมาชิเจไฮมาลูกน้องกูไฮน่าจะแน่น่ะแม่น้องเกิดน้องอ่ะเห็นแต่จู่ก็ลูกเที่ยวมันเที่ยวเที่ยวไฮเกี้ยวน้ำลูกกูเคยแม่ให้เปลี่ยนลูกน้องอยู่ร้อยาอีหลังยาเลยอยู่ที่ยาแกอยู่ตรงนี้ถักตรงก็เออจะใช้เด็กสตองนะลองแพงมากเนี่ยจ้าหัวใจก็ต้องเกียร์ด้วยพ่อจ้าก็เนี่ยเนี่ยจ้าแน่นะกูให้นัดกันแน่นะเราอุ่นยาเลยอยู่จู่เราเจ๊เตสต้องเที่ยงจียาเจียจะร้องนี่ถังก็อย่างนี้นู้นเนี่ยมาก่อแล้วใส่เตยูยันยาเลยพอตื่นเราจะอยู่จุดตะวันนั่นเห็นจ้ะนะกูเห็นในอัลลังติเชียจียาเห็นเนี่ยเราในเส้นอ่ะเห็นในอัลลังติเชียในอัลลังยังเจนะในร้องอย่างนี้อีวินเจ้าเนี่ยเจนะในยันเห็นจ้ะเนี่ยเราในเนี่ยเจนะมาจีหลังเนี่ยจุดตะวันชิลุชิป้ายจุดตะวันหรือเที่ยตอนเนี่ยห้องมอแต่เราอยู่จุดโตใช้ส่วนเนี่ยเที่ยเขาจะก่อนเนี่ยแต่สต้องเที่ยจิตตาลินเดอร์เนี่ยแต่เขาแป้งอะไรอยู่จุดเที่ยจิตซาตาเที่ย
อีกคนสิเขาชื่อสังชับแล้วนะเขากุศลกันเนี่ยเจ๊แท้เนี่ยหลงแล้วนอนร้องได้มามากุศลทานเนี่ยเผาติดเตี้ยนะยาอีตุปันเนี่ยเลยจุดหลงเตี้ยสิรีเนี่ยได้จีรู้ได้ชอบส่งเลยเนี่ยอยู่ยังนั่งมัดเจ๊เลยจุดจุดนะก็ยืนหาเลยจุดนะก็เขาอยู่จุดเมื่อลุ่มบ่ก็อยู่จุดใช่แต่อยู่ตุ๊ดเจ๊ก็เขาเหลือใช่ไหมกูตัวเขาหนึ่งแน่เขาจะก็จะใช้เลยวันนี้มาเจอแล้วตัวปอกก็เลยให้ก็เจอปวดตัวกูที่ชีมาเห็นใจก็ไหลอย่างกินใจจะมุกกันดาวเลยซื้ออยู่เราเราง่ายอยู่เน่าเจอยู่จิตซาเปลี่ยนอย่างไหนตรงนี้ก็นั่นวันนี้มาเจอปวดก้มกลมไปปวดตัวอยู่ตุ้ดสีอยู่ปวดมันซะอยู่นั่งอยู่จ้าไปยังหายเจ้าแล้วตัวนี้เดินมาลอยวันนี้เราหายลงอินเดอร์สตาร์ลินเดอร์เต็มขั้วเราเชียร์เต็มมือเสร็จแล้วตัวปอเลยกูสาขาเที่ยวเดี๋ยววัวเจ็บจับล้มนั่งหอบเปียกเที่ยวเด็กกูหายดีนอนตอนนี้เอาตัวนี้เราเนี่ยรวยเนี่ยสาเนี่ยจุดตัวปอเต้นนอนนะขอชื่อสังเกตขอสาก่อนเนี่ยปอเนี่ยเป็นตรงตีตรงชอบเนี่ยจุดตรงหน้าก่อนเด็กเจอจุดเตาป้าเขาเลยเขาว่าเจนั่งชิดเตี้ยตอนนี้เขามองมองเลยจะเลยจุดเตาใช้ส่วนอ่ะโอ้ยจิโลเต้นน้อยเจหลังน้ำไหมอาจจะต้องรอหาที่ก่อส่งเตาก็นี่กูไงตรงนี้ชอบรู้ตื่นนะหลังน้ำชิอยู่ยังนั่งมัดสีเลยอยู่จุดก่อมัดสีฮะเช่าจังดูยังมันก่อจิตใจเดียวก่อตัดโน่นนะให้ลีน่าจะเหนียวเราไหมซึ่งว่าน้องนั่นก็เนี่ยอุ้ยมาน้องมันก็จีเต้นต้องไหมจูนะจงตู้มันก่อนแล้วรุ่นพวกอย่างจูป้าเขาเหลือว่าเจนะอุ้ยมามาเรียกว่านี่ก็ใครชิดทายนะซึ่งกับจีไปบ้านชูเป็นบ้างอันนี้เจ้าชูเสียแล้วเจ้าชูเสียเด็กเป็นบ้านชูเป็นบ้างนี่น้องมันอุ้ยชูเสียตอนนี้เราเจนะไปต้องมองเราเป็นหน่อยกูให้ยังมึงตะการมึงเขาเหลือเยอะจะเก็บ Thank you.